수학의 본질을 잘 1년 동안 알 수 있었습니다. 일단 먼저 항상 드리는 말씀이 뭐냐면, 여기서 항상 어떤 함수를 그릴 때도 공부할 때처럼 왜 이렇게 됐었지, 아마 수능이 생각하는 문제들이 많이 나올 거기 때문에 항상 했던 대로 수능을 생각하는 연습을 우리가 했던 대로만 하면 될 것 같습니다. 이제 전략적이 필요하죠. 전략 싸움. 제 전략은 어떻게 되냐면 1번부터 8번까지 조집니다. 9번부터 9번이 아니죠. 몇 번이죠? 16번부터 19번까지 빠르게 풀어내고요. 그 다음에 23번부터 27번까지 풉니다. 27번 풀고, 30번까지 다 풀어버립니다. 확통을 끝내고요. 여기서 남은 문제가 뭐가 있나요? 9, 10, 11, 12, 13 난이도를 볼게요. 90 조지고요. 11, 12, 13은 비슷합니다. 난이도가 이게 조지고 14, 15 조지고 들어갑니다. 아니죠. 14, 15를 마지막에 풀 거예요. 저는 14, 15 마지막에 20, 21, 21을 조질게요. 왜냐? 14, 15는 찍을 수라도 있잖아요. 20, 21, 21은 어떻게 찍을 거야? 20, 21, 21을 먼저 풀 거고요. 14, 15를 마지막에 풀 겁니다. 그리고 가져가면 좋으신 게, 항상 멘탈 잘 잡아라. 열심히 했으니까 이번 수능 좋은 결과 얻을 수 있었으면 좋겠습니다. 누구는 뭐 중간에 빠진 경우도 있었고 경승제를 듣지 않는 사람도 있겠지만, 정말 본질이 무엇인지 다시 한번 느낄 수 있었고요. 정말 이 본질, 수능이 끝난 그 후에 20대에도 이 본질을 찾아서 떠나시길 바라겠습니다. 1년 동안 수고 많으셨고요. 이 담금질, 이 감각을 꼭 발휘할 수 있었으면 좋겠습니다. 감사합니다.